ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญดีกั๋นจุผู้จุคนเนาะ เนาะ ได้ฟังธรรมเมือง ได้ฟังธรรมปื๊นเมืองจากตุ๊ลุง ท่านอาจ๋ารย์พระครูชลธารพิทักษ์ ศรัทธาได้ติดต๋ามฮับฟัง ก็ฟังตวยศรัทธาไปตวยเนาะ ถือโอกาสได้ฟังไปตวยกั๋น เพราะว่าใจ๊สัญญาณตี้อาตมาภาพในก๋านไลฟ์สดนะ ไลฟ์สดส่งไปยังสถานี แล้วก็ตังลิงก์ตรงตังไลฟ์สดตวยเนาะ มีไลฟ์สดจะต้องทำ เพราะว่าส่งไปตี้วัดฝายหินนะ เป๋นไลฟ์สด แล้วก็เปิ้นจะเอาไปตัดต่อลงยูทูบตวย ซึ่งยูทูบนี้ศรัทธาสามารถเข้าไปติดต๋ามย้อนหลังได้เนาะ เฟซบุ๊กก็ติดต๋ามย้อนหลังได้ แต่ว่าบ่เมินเต้าใด ประมาณสัก 30 วัน มันก็หมดแล้ว แล้วก็บางทีนั้นมันบ่ได้มีคนติดต๋ามตลอด มันก็บ่ได้เด้งมาเนาะ แต่ถ้าเป๋นยูทูบนี่ศรัทธาพิมพ์เข้าไป สารธรรมยามดึกนะ พระมหาสมชาติ ชาตะปัญโญ ก็จะขึ้นแล้วนะ อ่ะ ตุ๊ลุงได้อู้จ๋าไปนักหนา วันนี้ก็แน่นอกแน่นใจ๋ สำหรับก๋านฮับฟังจากศรัทธาญาติโยมก็กึ๊ดว่าได้เนื้อหาได้สาระต่างๆ มากมายเนาะ อาตมาก็พลอยได้กับศรัทธาญาติโยมไปตวยเนี่ย เวลาครูบาอาจ๋ารย์เปิ้นมาจัดรายก๋านตวย ถึงแม้ว่าเวลาของตั๋วเก่าจะหดสั้นลงไปก็บ่เป๋นหยังศรัทธา เฮาปะกั๋นบ่อยอยู่ เดี๋ยวก็มาแตนคนโน้นคนนี้ แต่ครูบาอาจ๋ารย์เนาะ เวลาเปิ้นหายาก แล้วก็ก๋านตี้จะมีครูบาอาจ๋ารย์ตี้มีความฮู้ความสามารถ มีจิตใจ๋ตี้เสียสละนะ น่ายกย่องนับถืออย่างต้านอาจ๋ารย์พระครูชลธารพิทักษ์ ก็บ่ใจ้ได้มีเวลาหื้อกับเฮาได้ง่ายๆ เนาะ อันนี้ต้านอาจ๋ารย์ได้หันความสำคัญ แบ่งเวลา จัดสรรเวลามาออกอากาศ จัดรายก๋านตวย ถ้าดึกกว่านี้ต้านก็หลับแล้ว ก็เลยหื้อต้านได้เข้าก่อน อาตมาก็จะเข้าทีหลัง 21 นาฬิกาเถิง 22 นาฬิกา อยู่ตวยกั๋นแหมประมาณ 30-40 นาที ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็มีเวลาบ่นักหนาแล้ว ก็จะอู้เถิงเรื่องราวเกี่ยวกับงานอานิสงส์เนาะ อู้อานิสงส์ของงานบุญในช่วงนี้ก็แล้วกั๋นเนาะ ในช่วงนี้ ตั้งแต่ออกพรรษาแฮม 1 ค่ำ เดือนแฮม 1 ค่ำนะ เดือนยี่เนาะ และเดือนเกี๋ยง เดือนเกี๋ยง แล้วก็เดือนยี่นะ เดือนเกี๋ยงนี่ ไปจ๋นเถิง 15 ค่ำ เดือนยี่ ก็จะหมดช่วงของก๋านกฐิน ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ช่วงนี้ก็เดือนแฮมค่ำ ตั้งแต่แฮมค่ำเดือนเกี๋ยงไปจ๋นเถิง 15 ค่ำเดือนยี่นี้ เป๋นฤดู หรือว่าเป๋นเทศกาลงานบุญของทุกภูมิภาคของประเทศไทย ตี้ฮู้กั๋นก็คือก๋านทอดกฐิน ทอดกฐินในปัจจุบันนี้ ศรัทธาส่วนใหญ่ก็เริ่มจะมีความเข้าใจ๋นักขึ้นในหลายๆ เรื่อง หลายๆ อย่างเนาะ เพราะว่าครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระมหาเถระตังหลาย ตี้เปิ้นทำงานเผยแผ่ มีก๋านสื่อสารผ่านช่องทางต่างๆ นะ บ่ว่าจะเป๋นบทความ บ่ว่าจะเป๋นก๋านบรรยายธรรมในช่องทางของสื่อต่างๆ นะ ติ๊กต็อกก็มี เฟซบุ๊กก็มี ยูทูบก็มี ตี้ครูบาอาจ๋ารย์เปิ้นได้อธิบายขยายความเรื่องราวของกฐิน กฐินมีความเป๋นมาอย่างใด ทำไมเถิงมีกฐินเนาะ ศรัทธา ตี้คร่าวๆ ก็คือกฐินนี้เกิดขึ้นโดยพุทธบัญญัติ โดยพระเมตตาของพระสัมมาสัมพุทธเจ้า เมื่อครั้งพุทธกาลตี้พระองค์ประทับอยู่ตี้นครสาวัตถีนะ ศรัทธา ก็มีพระภิกษุสงฆ์องค์สังฆเจ้าออกวัสสาลาพระเจ้าแล้ว ปวารณาเรียบร้อยแล้ว ก็เดินทางไปเข้าเฝ้าพระพุทธองค์เพื่อรายงานก๋านปฏิบัติตลอดพรรษา เป๋นก๋านกระทำสามีจิกรรมแด่พระบรมศาสดาตวย บางรูปบางองค์บวชมาก็บ่ได้หันพระพุทธเจ้ากำเตื้อ ใจ๋ก็อยากจะหัน อยากจะเข้าไปรับธรรมะจากพระองค์ ก็ได้เดินทางจากทั่วสานุทิศเนาะ เดินทางไป บางพ่องก็ฮีบฮ้อน จะไปอยู่จ๋ำพรรษาตวย แต่บ่ตัน ศรัทธา ได้ต้องจ๋ำเป๋นต้องจ๋ำพรรษาเสียก่อน ออกวัสสาแล้ว ปวารณาแล้ว ก็ฮีบเดินตางไป เดินทางสมัยก่อนถนนหนตางก็มันก็บ่ใจ้อย่างบ่าเดี่ยวเนาะ ศรัทธา หนตางบ่มีหรอกเนาะ หนตางโล่งลึ่ง อย่างปัจจุบันเนี่ย สี่เลน แปดเลน สี่เลนเนี่ย หรือว่าตางลาดยางเนี่ยบ่มี หาบ่มีหรอกในสมัยโบราณเนาะ ก็หามีประมาณสัก 30-40 ปี๋มานี่เองบ่ดาย ศรัทธา สมัยก่อนเนาะ ในประเทศอินเดีย แม้ปัจจุบันนี้ก็ยังมีตางลูกรังอยู่เยอะนะ ตางเดินเท้านะ เชื่อมระหว่างหมู่บ้านชุมชนไปในเมืองต่างๆ ก็เหมือนบ้านเฮาสมัยก่อน เดินทางลัดต้งลัดนาลัดป่าลัดเขาไป เมื่อก๋านเดินทางมันลำบาก เส้นทางมันขรุขระกันดาร ศรัทธา ลัดป่าลัดเขาไป ฝนตกอยู่ใหม่ๆ ฝนก็ยังบ่ยัดดีเนาะ ฝนยังบ่ หน้าฝนนะ หน้าฝนยังมีฝนชุ่มฉ่ำอยู่ ถนนหนตางเป๋นขี้เปอะขี้ตม ระหว่างตางไปก็ฝนตกมาเนาะ มันก็เกาะต๋ามยอดหญ้าต๋ามใบไม้ในพงในป่า พระสงฆ์องค์สังฆเจ้า พระคุณเจ้าเดินมา ศรัทธา บ่มีใผเผี้ยวหนตางหื้อนี่เนาะ ก็ลุยฝนไปก่ะ ลุยอันขี้เปอะขี้ตมไป แล้วก็ลุยเข้าป่าเข้าดงไป มีหนาม มีกิ่งไม้ มันมาหืดนะ ผ้าก็เก่าค่ำค่า ถูกอะหยังน้อยก็ปุดก็ขาดเตี้ย บางรูปบางองค์ไปเถิงพระพุทธเจ้า ศรัทธาญาติโยมต้านเจ้าตังหลายเหยเนาะ ผ้าก็เปียะเปียะ บ่ปอขาดแหม ขาดบ่ปอเป๋นขี้เปอะแหมเอี้ย พระองค์ทรงหันอย่างนั้นก็มีความเมตต๋า โอ้ เอ็นดูแต๊สาวกของเฮานี่ได้รับความลำบากเพราะก๋านเดินทาง อยากจะมาเข้าเฝ้า ฝนยังบ่แห้งบ่เอี้ยนดีกำเตื้อ ฤดูฝนยังบ่หมดกำเตื้อ ปากั๋นฮีบมาอยากจะเข้าเฝ้า หันแล้วก็เกิดความเมตต๋าขุนนาต่อพระสงฆ์องค์สังฆเจ้าตังหลาย ก็เลยได้มีพุทธบัญญัตินะ พุทธบัญญัติเรื่องของกฐิน กฐินทาน ซึ่งเป๋นทานตี้เฉพาะเจาะจงช่วงของก๋าลเวลา คือออกพรรษา 1 เดือน ศรัทธา ออกพรรษา 1 เดือน หื้อมีก๋าน ถวายกฐินนะ กฐินตั้งแต่แฮม 1 ค่ำเดือนเกี๋ยงนะ หรือว่าเดือนนี้ถ้าเป๋นเดือนไทยก็เดือนอะหยังนี่ศรัทธา เดือน 11 เนาะ แม่นก่อ เดือนหยัง เดือน 10 กา ตุลาเนาะ ตุลา พฤศจิกา ธันวา เดือน 10 ไปจ๋นเถิงเดือน 1 เดือนอะ 1 เดือน ถ้าเดือนเมืองก็แฮม 1 ค่ำเดือนเกี๋ยง ไปจ๋นเถิง 15 ค่ำ 1 เดือนเท่านั้น หลังจากนั้นก็บ่ใจ้กฐินแล้ว ศรัทธา เป๋นผ้าป่า เป๋นอะหยังอย่างอื่นไป แล้วก็ก๋านทำบุญ ทำบุญตี้มันจ๋ำกัดโดยก๋านนี้ มันทำได้ยากศรัทธา แล้วก็ต้องมีก๋านเตรียมตั๋ว เตรียมตั๋วต้องมีความพร้อมมากสำหรับคนตี้จะ ถวายกฐินนะ มีระเบียบก๋านปฏิบัติก็คือต้องไปปวารณาแจ้งหื้อพระสงฆ์องค์สังฆเจ้าในอาวาสอารามนั้นทราบ ว่า ข้าเจ้า จะเอากฐินไปทอดถวายตี้วัดของพระคุณเจ้าต้านเน่อ นัดหมายวันเวลาวันนั้นวันนี้เนี่ย พระคุณเจ้าครูบาอาจ๋ารย์ เปิ้นก็จะได้บ่เดินตางไปตี้ไหนเตื้อ รอฮับกฐินก่อนนะ กฐินนี้จริงๆ จื้อมันนี่บ่ใจ้จื้อของผ้านะศรัทธา กฐินนี่เป๋นจื้อของสะดึง เป๋นจื้อของอุปกรณ์ตี้เปิ้นเอามาทำผ้าจีวร ทั้งหมดทั้งมวลนั้นเรียกว่ากฐินนะ ส่วนผ้านั้นก็คือผ้านั่นแหละ ทำจากกฐิน ทำจากสะดึง เปิ้นเย็บ เปิ้นปัก เปิ้นย้อม เปิ้นหยังเรียบร้อย ก๋ายมาเป๋นผ้าจีวร นะ ศรัทธา จีวรเลยก็ฮ้องว่ากฐินนะจีวรนะ จีวรตี้เกิดด้วยก๋าน กระทำตี้เรียกว่ากฐินเนาะ ศรัทธา ซึ่ง ปัจจุบันนี้กับสมัยก่อนก็จะแตกต่างกั๋น สมัยก่อนนี้ต้องปลูกฝ้าย ปลูกอะหยังสะปะนะ ศรัทธา กว่าจะทำได้ต้องมาเย็บมัด มากอด้าย มาปั่นด้าย มาทอหูกนะ ทอเรียบร้อยก็เอามาย้อม เอามาตัด มาย้อม ย้อมแล้วก็มาเย็บนะ ศรัทธา บางเตื้อก็เย็บ เย็บก่อนแล้วจะย้อม ย้อมเสร็จแล้วก็ ผึ่งหื้อแห้งเยียะหยังเรียบร้อย แล้วก็เอามาถวาย ในสมัยก่อนจะเป๋นกฐินแบบนี้ ปัจจุบันนี้เปิ้นเรียกว่าจุลกฐิน มีระเบียบพิธีก๋านตี้ มากมายไปกว่ากฐินทั่วไป กฐินทั่วไปนี้ ก็ถือว่าทำยากอยู่แล้วนะ ศรัทธา คือนึ่งต้องมีปัจจัย ไปเจ้าไปซื้อนะ ผ้ามา ผ้าจีวร ซึ่งจริงๆ แล้วจะเป๋นไตรก็ได้ บ่ใจ้ไตรก็ได้ มีเฉพาะจีวร หรือว่าอะหยังสักอย่างนึ่ง จะเป๋นจีวร สบง สังฆาฏิ อะหยังต่างๆ อัตรวาสก อย่างหมู่นี้ก็ได้ละนะ อย่างใดอย่างนึ่ง แต่ทั่วไปปัจจุบันนี้นิยม เป๋นชุดเลย ศรัทธา ตึงผ้าจีวร อัตรวาสก จีวร สังฆาฏิ อะหยังต่างๆ ครบชุด ป๋ายบ่ปอก็มีอุปกรณ์ทำงานตวยเนาะ เครื่องมือช่างเอย มีเอย ครบหมดอะ มีบาตรนะ มีบาตร มีบริขาร ต่างๆ เหมือนกับพระบวชใหม่เลย ศรัทธา ส่วนใหญ่เปิ้นก็จะ ปู๋จาหรือว่าหาซื้อมาจัดมาเป๋นชุดใหญ่อย่างนั้น ณ ปัจจุบันนี้ เพราะถือว่ามันเป๋นบุญใหญ่ เป๋นอานิสงส์ใหญ่ตี้จะได้รับ ในอดีตกาลนะ มาฮอดปัจจุบันนี้ พิธีกรรมพิธีก๋านอาจต่างๆ อาจจะแตกต่างกั๋นไป ความเข้าใจ๋ของคนบ่าก่อนว่า ถ้าใผได้เป๋นเจ้าภาพกฐิน ทำกฐินด้วยตั๋วเอง บ่ต้องยุ่งเกี่ยวกับใผ จะได้บุญเยอะอีกก็มี เฮาจะหันว่าป้อเลี้ยงเอียงคำ คนมีตังค์บ่าก่อนเนี่ยเปิ้น นิยมถวายกฐิน ก็ถวายกฐินเฉพาะครอบครัวเปิ้น เลี้ยงดูปู่เสื่อคนตี้มาจ้วยงานเหีย แล้วเปิ้นก็ไปตอดไปตานกฐินของครอบครัว แต่ปัจจุบันนี้เฮาจะหันว่า จะมีเป๋นกฐินสามัคคี แม่เลี้ยงเอียงคำ ตี้เปิ้นมาตานกฐินทอดกฐิน เปิ้นก็จวนคนอื่นมาตวย จวนเปื้อนสนิทมิตรสหาย แล้วก็หื้อเจ้าบ้านมีส่วนร่วมในก๋านตานกฐินนะ ก็เลยก๋ายเป๋นกฐินสามัคคี เหมือนกับผ้าป่าสามัคคีนั้นเนาะ ศรัทธา ตั๋วของภาคกฐินเจ้าภาพก็จัดก๋าน บริวารกฐินอะหยังต่างๆ เปิ้นจัดก๋าน คนตี้ไปร่วมโดยจ้วยกั๋นก็อาจจะถวายเป๋นปัจจัยสมทบเป๋นนะ กับก๋องกฐินเปิ้นนะ เป๋นปัจจัยเป๋นอะหยังไป หรือว่าบางทีเจ้าภาพเปิ้นมอบว่า โอ้ ใผจะเป๋นเจ้าภาพบาตรก็ได้นะ ก็ได้เป๋นเจ้าภาพบาตร เป๋นเจ้าภาพอะหยังไป ความนิยม ทำไมถึงเปิ้นถึงนิยมอันจะเป๋นเจ้าภาพตานกฐินกั๋นเยอะกว่าผ้าป่านะ ศรัทธาญาติโยม ก็เพราะว่ากฐินนั้นมันมีอานิสงส์มาก อานิสงส์หลาย อานิสงส์ส่วนของพระสงฆ์องค์สังฆเจ้าก็มีนะ ศรัทธา อานิสงส์ส่วนของศรัทธาญาติโยมก็มี ในตี้นี้ บ่ใจ้นิธิ ในตี้นี้จะอู้เถิงอานิสงส์ตี้ศรัทธาจะได้เนาะ อานิสงส์ของก๋านทอดกฐินนั้น ศรัทธาอี่ป้ออี่แม่ มีทั้งในภพปัจจุบัน และภพเบื้องหน้า ทั้งในด้านทรัพย์สิน หน้าตี้ก๋านงาน และก๋านพัฒนาจิตใจ๋ เช่น คนตี้ทำกฐินนี่ เฮาจะหันว่า โอ้ บางคนทำกฐิน ตานกฐินทุกปี๋ ทุกปี๋ ยิ่งตานยิ่งร่ำรวยขึ้น ร่ำรวยขึ้น ศรัทธา ทำหื้อร่ำรวย มีทรัพย์สินมั่นคง แล้วก็ถ้าทำก๋านทำงานก็มีหน้าตี้ก๋านงานตี้ดี มีหน้าตี้ก๋านงานตี้มั่นคง แล้วคนตี้หุมกิ๋นหุมตานอย่างนี้ ส่วนใหญ่จะเป๋นผู้ตี้มีรูปงาม แล้วก็เป๋นตี้ฮัก เป๋นผู้มีจิตใจ๋ตี้บริสุทธิ์ตั้งมั่นอยู่ในสมาธิ และทำหื้อเวลาละจากภพนี้ไป ศรัทธาจะได้ไปเสวยสุขอยู่ในสุคติภพ บ่มีตางตี้จะตกมาตี้ต่ำแหมแล้ว เพราะอะหยัง ก็เพราะว่าเปิ้นได้ขวนขวายจัดก๋านทำเรื่องกฐินทาน มันบ่ใจ้เรื่องง่าย แต่ว่าเปิ้นสามารถทำได้ ศรัทธาญาติโยม ฉะนั้น ถ้าเฮาต้านเจ้าตังหลาย ถ้าใผมีโอกาสได้เป๋นเจ้าภาพกฐิน ก็ขออนุโมทนาตวย หรือว่าได้เป๋นผู้สนับสนุนหื้อเกิดมีกฐินต๋ามวัดวาอารามต่างๆ ก็ขออนุโมทนาตวยเนาะ ศรัทธา แล้วในตี้สุดนะ เป๋นเจ้าภาพเองบ่ได้ แม้เฮาจะได้เป๋นเจ้าภาพร่วมสมทบกับเปิ้น ก็เท่ากับว่าเฮาก็ได้อานิสงส์จากก๋านตานกฐินนั้นเนาะ อย่างในเรื่องตี้เป๋นต้นก๋ำเนิดของคนตี้อยากทำบุญกฐินนั้น เรื่องของนายติณบาลตี้อู้กั๋นบ่อยๆ เนาะ ได้นำมาเล่าในรายก๋านก็หลายครั้งแล้ว แล้วก็ครูบาอาจ๋ารย์นำเสนอนำมาเล่าก็หลายรูปหลายองค์ ศรัทธาอี่แม่ก็คงจะจดจ๋ำกั๋นได้ เรื่องนายติณบาลตี้เป๋นทุกขตะ ทำงานพอเพียงพอแค่อาหารวันละมื้อนะ แค่อาหารเท่านั้น ศรัทธาญาติโยม แต่ด้วยความตี้เขาเป๋นคนตุ๊กข์ยากก็มากึ๊ดว่า โอ้ ตี้เฮาเป๋นคนตุ๊กข์ยากมาฮับใจ๊เปิ้น เพียงจะได้อาหารกิ๋นนี่ก็คงเป๋นเพราะจาติก่อนอดีตจาติเฮาบ่ได้ทำบุญ บ่ได้สั่งสมยังบุญกุศล ก็เลยกึ๊ดว่าอยากจะทำบุญทุกวัน ก็หันว่าบ้านเศรษฐีนั้นเป๋นผู้นับถือพุทธศาสนา มีพระสงฆ์องค์สังฆเจ้าเดินผ่านเดินมาบิณฑบาตอยู่เป๋นประจ๋ำ เขาก็ได้แบ่งข้าวส่วนของตั๋วเองตี้ต้านเศรษฐีเอาหื้อเขาเป๋นก้าแรงในแต่ละวันนะ ก็แบ่งเป๋นสองส่วนนะ ศรัทธา เอามาตาน เอามาถวายแก่พระภิกษุสงฆ์เปิ้น ทุกวันทุกวัน เศรษฐีก็มาหันใส่ ก็ถามว่า เออ เธอทำอย่างนี้ทุกวันเหรอ แม่นแล้วต้านเศรษฐี ทำไมถึงทำอย่างอี้ กับข้าวขนาดนี้จะปอสำหรับเธอกา เนาะ ศรัทธา เขาก็บอกว่าความจริงก็บ่ปอ แต่ว่าถ้าบ่ทำอย่างอี้ก็บ่ได้ทำบุญ ผมเลยแบ่งเป๋นสองส่วนได้ทำบุญ เศรษฐีหันอย่างอั้นก็เลยเอาหื้อแหมส่วนนึ่ง ก็ปรากฏว่าแทนตี้จะเอากิ๋นส่วนนึ่ง และไอ้ส่วนนึ่งก็เอาทำบุญเนาะ เขามาแบ่งเป๋นสามส่วน ศรัทธา สามส่วนก็คือถวายพระภิกษุส่วนนึ่ง เอาหื้อคนยากจนอนาถาแหมส่วนนึ่ง แล้วอีกส่วนนึ่งก็บริโภคด้วยตั๋วเอง ทำอย่างนี้มาโดยตลอด เป๋นคนจิตใจ๋เป๋นบุญเป๋นกุศล จิตใจ๋หุมทำบุญทำตาน เมื่อเศรษฐีได้ประกาศข่าวก๋านตานกฐินของเปิ้น หื้อนายคนฮับใจ๊ในบ้านหื้อได้ฮับทราบ กั๋นกู้คู่กู้คน เขาเองก็เป๋นคนฮับใจ๊ในเฮือนเศรษฐี พอได้ทราบเต้านั้นเองศรัทธา ก็มานอนกึ๊ดว่า เอ๊ะ เฮาจะเอาอะหยังมาร่วมบุญกับต้านเศรษฐีเปิ้นนี่ ทรัพย์สินเพียงแต่สักหน้อยก็บ่มีติดตั๋ว สตางค์ก็บ่มีศรัทธา เพราะว่าทำงานเอาแค่ได้กิ๋นข้าวไปวันๆ บ่ดายนะ ข้าวตี้ได้มาก็บ่เอาไปปั๋นเปิ้นแหมเอียะ ก็มานอนกึ๊ดนะ เอามือก่ายหน้าผากนอน เฮาจะเยียะอย่างใดดี พอดีศรัทธานอนพลิกไปพลิกมา ก็ไปก๋ำใส่ผ้าตั๋วเก่าตี้นุ่งอยู่มีผืนเดียวอั้นนะ ผ้านุ่งเขานะ ผ้าห่มก็บ่มี มีกับผ้านุ่งผืนเดียว ยากจ๋นอนาถาอย่างเถิงขนาดนั้น สมัยก่อนอย่างนั้นจริงๆ นะศรัทธา มันบ่มีอะเนาะ บ่มีเถิงขนาดตี้บ่มีผ้า ตั๋วเขาเป๋นทุกขตะ แม้กระทั่งจื้อบ่ได้ก็มี จื้อว่าหยังก็มี เศรษฐีเลยฮ้องว่าติณบาล เพราะว่าฮักษาหญ้า ตัดหญ้า เกี่ยวหญ้า ดูแลสัตว์หื้อต้านเศรษฐี จื้อว่าติณบาลน่ะ จื้อบ่ได้ก็มี ป้อแม่เป๋นใผ ญาติปี้น้องนี่บ่ฮู้จักเลยตั้งแต่เกิดมา เนี่ยคือทุกขตะอย่างแท้จริง อนาถาอย่างแท้จริง เมื่อต้านเศรษฐีประกาศอย่างนั้น เมื่อเขากึ๊ดอย่างนี้ กึ๊ดไปกึ๊ดมาแปลกเนาะ ศรัทธาญาติโยม คนเฮาถ้ามันอยากจะทำเนี่ย มันตึงมีอันจ้วยเนาะ เขาก็ได้ความกึ๊ดว่า เออ นี่โล นี่โล ผ้าเฮาก็มีผืนนึ่ง ผืนเดียว เถิงจะมีผืนเดียวก็ยังได้อยู่นะ เอาผ้านี้ไปเซาะขาย เฮาหาเปลือกไม้ หาใบไม้มานุ่งมาห่ม แล้วก็เอาผ้านั้นไปซัก ศรัทธา แจ้งบ่าเจ๊าก็เอาผ้านั้นไปซัก ไปตาก ไปผึ่ง เซาะใบไม้มานุ่งห่มตั๋วเอง พอผ้านั้นแห้งแล้วดูดีขึ้นแล้ว บ่เหม็นกลิ่นนุ่มเน่า เน่านุ่มๆ แล้ว ปกติถ้าจะเสี้ยงเตี๋ยเนาะ เหี่ยใครคนทำงานหนักอะ ศรัทธา ถ้ามันถ้าจะเลี่ยมหมับอะ มีผืนเดียวอะ เออ พอซักแล้วก็ดูดีขึ้นมาหน่อย ก็ไปเที่ยวเร่ขาย ศรัทธา เที่ยวเร่ขาย ตั๋วเองนุ่งห่มผ้า ผ้าอัน นุ่งห่มใบไม้ไป คนตังหลายหันนายทุกขตะก็ใค่หัวใส่นะ ศรัทธา โอ้ หมอนี่เยียะหยัง นุ่งผ้ามาแล้วก็เอาผ้าเก่ามาเซาะขาย โอ้ ผมมาขายผ้า เอ้า ใผจะเอาพ่องครับ ผมจะเอาตังค์ไปทำกฐินตวยต้านเศรษฐี คนตังหลายหันก็หัวเราะเยาะเขา ไปตางใดคนก็ใค่หัวใส่ แต่เขาก็บ่ได้โขดหื้อใผ แต่ก็บอกออกไปว่า เถิงผมจะเป๋นคนยากจ๋น ผมจะเป๋นคนตุ๊กข์ จาตินี้เป๋นจาติสุดท้าย ต้านตังหลายบ่ต้องหัวเราะเยาะผมหรอก ผมจะนุ่งใบไม้เป๋นจาติสุดท้าย ต่อจากนี้ไปผมจะบ่หื้อเกิดมาภพหน้าจาติหน้า ผมจะบ่เป๋นคนตุ๊กข์อีกแล้ว ขอหื้อความตุ๊กข์สิ้นสุดแต่ในจาตินี้นะ ยอมตี้จะนุ่งใบไม้เต้าต๋ายไปเลยนะ ศรัทธา หวังเพื่อจะเกิดมาภพใหม่จาติใหม่ตังหน้านั้น จะได้เป๋นเศรษฐีอย่างเปิ้น จะได้เป๋นคนมั่งมี กำว่าจ๋น กำว่าบ่มี บ่อยากจะปบอีกแล้ว ศรัทธา ทำตั้งใจ๋เถิงขนาดนี้ ศรัทธา คนตังหลายตี้ได้ยินกำนี้ บางคนก็หยุดหัวเราะไปเลย อายความกึ๊ดของเขา แล้วก็เขาก็บ่ย่อท้อ คนใค่หัวจากตรงนี้เขาก็ไปต่อ บอกขาย บอกขาย ไปจ๋นเถิงตลาดแห่งนึ่ง มีเจ้าของตลาด เจ้าของคนขายของอยู่ในตลาด หันนายทุกขตะมาเที่ยวขายผ้า จริงๆ แล้วก็บ่มีความต้องก๋านอยากจะได้ผ้านั้นไปใจ๊ประโยชน์อะหยังหรอก ศรัทธา แม้จะทำผ้าเช็ดเท้าก็คงบ่เอาไปใจ๊นะ ศรัทธา แต่ว่าสงสารเอ็นดู เอ็นดูนายทุกขตะในติณบาลนี้ตี้มาเร่ขาย บอกว่าต้องก๋านเอาตังค์ไปร่วมบุญกฐินกับต้านเศรษฐี จึงได้ซื้อไว้ ราคา 1 กหาปณะเนาะ กหาปณะ 4 กหาปณะหรืออะหยังนะ ศรัทธา เป๋น 1 มาศกนี่นะ เป๋นถ้าเทียบปัจจุบันนี้ก็มีประมาณสัก 5 บาท 10 บาทเนี่ยก้า ศรัทธาญาติโยมเนาะ ซึ่ง 5 บาท 10 บาทนั้นเอาไปฮอม ต้านเศรษฐีจะเอาไปซื้อหยังได้ แต่ว่าเมื่อเขาได้ตังค์แล้วดีใจ๋ ศรัทธา รีบวิ่งไป รีบกลับไปตี้บ้านต้านเศรษฐี แล้วก็เอาตังค์จ๋ำนวนนั้นไปมอบหื้อต้านเศรษฐีว่า ต้านเศรษฐีครับ ผมได้ไปขายผ้ามา ได้ราคาเต้าอี้ เถิงบ่นักบ่หนา แต่ผมมีความปรารถนาจะเป๋นเจ้าภาพกฐินตวยต้าน ขอต้านได้เมตต๋าหื้อผมมีส่วนร่วมด้วยเถิด ต้านเศรษฐีก็เป๋นคนตี้มีธรรมะสูงศรัทธา บ่ได้ดูถูกสตางค์แม้แต่เล็กน้อย ต้านเศรษฐีก็ฮับมาด้วยความเคารพ บอกว่า สาธุเน่อเธอ นายติณณบาล เธอทำดีแล้ว เธอทำถูกแล้ว ขอหื้อบุญนี้จงเกิดแก่เธอต๋ามความปรารถนาของเธอด้วยเถิด ต้านเศรษฐีก็พิจารณาว่าจะเยียะใดหื้อสตางค์ของนายติณณบาลนี้มันเกิดคุณค่านักตี้สุด จะเอาไปซื้อหยังมาร่วมกับก๋องกฐินของต้าน หื้อมันได้ประโยชน์นักตี้สุด ก็กึ๊ดว่าสิ่งสำคัญตี้จะเย็บผ้าก็คือเข็มและด้าย เศรษฐีจึงเอาปัจจัยสตางค์นี้ไปซื้อเข็มและด้าย เอามาเป๋นอุปกรณ์ในก๋านทำผ้ากฐินศรัทธา โอ้ นายติณณบาลดีใจ๋ขนาดศรัทธาญาติโยม ดีใจ๋ออกหน้ายิ้มแย้มแจ่มใส แม้แต่กระทั่งตั๋วแกจะมอมแมม แม้จะนุ่งใบไม้อยู่ศรัทธา แล้วก็ปรากฏว่า พอต้านเศรษฐีฮับไปแล้ว แล้วก็ทำกฐินไปถวายวัดตี้ได้ไปปวารณาไว้ บุญใหญ่ก็เกิดขึ้นกับนายติณณบาล เพราะว่าเมื่อพระสงฆ์ฮับแล้วก็อนุโมทนา ปรากฏว่าได้เกิดแผ่นดินไหวสนั่นสะเทือนขึ้นมา ศรัทธาญาติโยม คนตังหลายก็ตกใจ๋ว่ามันเกิดอะหยังขึ้น แม้กระทั่งท้าวสักกะเตวดาก็ว่า เอ๊ะ มันเกิดเหตุก๋ารณ์อะหยังขึ้น ก็ได้เพ่งพินิจพิจารณา ก็หันว่า อ๋อ เรื่องราวเป๋นอย่างนี้นี่เอง นายทุกขตะนะ คนบ่มีจะกิ๋น คนตี้บ่มีทรัพย์สิน เลยเอาผ้าไปขายเป๋นเจ้าภาพกับต้านเศรษฐีกฐิน ท้าวสักกะก็ลงมาสรรเสริญศรัทธาพร้อมกับเตวดาตังหลาย ลอยอยู่บนอากาศ อนุโมทนาบุญกับนายทุกขตะนี้ ความจริงน่าจะอนุโมทนาบุญกับต้านเศรษฐีนะ ก๋ายเป๋นอนุโมทนาบุญกับนายทุกขตะนี้ โอ้ ต้านทำสิ่งตี้คนอื่นทำได้ยาก บุญนี้เป๋นบุญใหญ่นะ พระราชามหากษัตริย์ได้ยินอย่างนั้นก็มาขอ เรียกว่าขอเปิ้ง ขออันแบ่งส่วนบุญจากนายทุกขตะ นายติณณบาลทุกขตะนี้ก็มอบเอาบุญหื้อพระราชาไปตวย แบ่งบุญหื้อพระราชา พระราชาก็เลยพระราชทานสมบัติส่วนนึ่งหื้อกับเขา ผ้าอันเป๋นติ๊บนะ ผ้าตี้เป๋นเนื้อละเอียดเนื้อดีตี้สุดหื้อกับนายติณณบาลนี้ ซึ่งนายติณณบาลเมื่อได้ผ้าอย่างดีเข้าเฝ้าพระราชาแล้ว พระราชาก็ประทานทรัพย์อีกต่างๆ อีกมากมาย มีตึงข้าทาสจายข้าทาสหญิง สัตว์เลี้ยงต่างๆ แล้วก็บ้านช่องห้องหอก็ได้ทำหื้อ แล้วก็ยกหื้อนายติณณบาลนี่เป๋นเศรษฐีในวันนั้นนั่นเอง นี่ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เปิ้นเถิงบอกว่าบุญกุศลอานิสงส์ของก๋านได้เป๋นเจ้าภาพมันเยอะเนาะ ด้านโภคทรัพย์และด้านก๋านงาน ทำหื้อมีความมั่งคั่ง มีทรัพย์สินมาก ประสบความสำเร็จในหน้าตี้ก๋านงานนะ ทำหื้อมีเป๋นผู้ตี้มั่งคั่งในโภคสมบัตินะศรัทธา ด้านรูปก๋ายและก๋านเข้าสังคม จะเป๋นคนรูปงาม มีผิวพรรณงาม เป๋นตี้ยอมรับ เป๋นตี้ฮักของคนทั่วไป เป๋นผู้ตี้มีจื้อเสียง มีเกียรติคุณ เป๋นตี้น่ายกย่องสรรเสริญนะ อันนี้คืออานิสงส์ของมัน ส่วนด้านจิตใจ๋และด้านก๋านปฏิบัติต่างๆ ผู้ตี้ทำบุญกฐินทำหื้อจิตใจ๋ของบุคคลผู้นั้นบริสุทธิ์ผ่องใสอยู่เสมอศรัทธา เป๋นผู้ตี้มีจิตใจ๋ตั้งมั่น เป๋นสมาธิและเข้าเถิงธรรมได้โดยง่าย เมื่อละจากโลกนี้ไปแล้วย่อมได้ไปบังเกิดในสุคติโลกสวรรค์นะ อย่างแน่นอน ศรัทธาญาติโยมตังหลาย อานิสงส์ในเชิงพุทธศาสนาและเชิงสังคม ก๋านทำนุบำรุงพระพุทธศาสนานะ เป๋นก๋านสงเคราะห์พระภิกษุตี้เปิ้นจ๋ำพรรษาครบถ้วนต๋ามพุทธบัญญัตินี่ แล้วก็เป๋นก๋านเทิดทูนพระพุทธบัญญัติเรื่องกฐินหื้อคงอยู่สืบไป ตราบชั่วกาลปวสาน ตราบจวบสิ้นพระศาสนา เป๋นก๋านสืบทอดวัฒนธรรมประเพณีอันดีงาม เป๋นก๋านสืบต่อประเพณีตี้ดีงามของคนไทย เปิ้นทำกั๋นมาเมินแล้วนะ ศรัทธา หื้อคงอยู่ต่อไป หื้อลูกหื้อหลานเฮาได้สร้างก๋องบุญก๋องกุศลต่อจากเฮาไป นี่ เป๋นก๋านสร้างความสามัคคีนะ ในก๋านทำบุญกฐินนั้นต้องอาศัยความร่วมมือจากหลายฝ่าย ร่วมมือร่วมใจ๋ของคนหมู่มาก เพื่อร่วมกั๋นสร้างคุณงามความดี เป๋นก๋านสร้างเสริมพลังแห่งสามัคคีในสังคมนะ อันนี้ก็เป๋นบุญเป๋นกุศลเป๋นอานิสงส์ เฮาต้านเจ้าตังหลาย ทราบบุญทราบกุศลอย่างนี้แล้วก็ทำบุญกฐินทานกั๋นเนาะ พ่องก็ตานไปแล้วเนาะ พ่องก็ยังรออยู่ วัดวาอารามตี้นัดหมายเปิ้นก็อาจจะยังบ่เถิงวันเตื้อเนาะ จ๋นไปเถิงวันตี้ 5 เดือนพฤศจิกานะ ซึ่งใก้ๆ นี้นะ วันตี้ 10 10 อย่างนี้ 10 วันตี้ 17 กา 17 ตี้ไหน 18 เนาะ วันตี้ 18 นี้วัดปากตางเจริญเนาะ วัดปากตางเจริญตวย แล้วก็ตี้อาตมาภาพจะไปทอดถวายตี้แม่มอกหลวง อาตมาบ่ได้ไปจ้วยต้านอาจ๋ารย์ เพราะติดตี้จะนำกฐินไปทอดถวายตี้แม่มอกหลวงนะ วัดแม่มอกหลวง บ้านแม่มอกกลาง ตำบลแม่มอก อำเภอเถิน จังหวัดลำปาง วันตี้ 18 เหมือนกั๋น 19 นี้พระธาตุดอยน้อยก็มีเนาะ ศรัทธา ตี้ตุ๊ลุงยองเนาะ แล้วก็อีกตี้นึ่งก็คือพุทธศรีคีรี ในคลื่นสีขาวของอาตมาก็จะไปจ้วยงานตี้พุทธศรีคีรีเนาะ ของอาจ๋ารย์วรรณชัยเปิ้นบอกไว้เมินแล้วตั้งแต่ปี๋แล้ว ก็เลยจะใดก็บ่หื้อตรงกับต้านอาจ๋ารย์ถ้ามีกฐิน เพราะว่าจะต้องปั๋นเวลาไปจ้วยเปิ้น วันตี้ 21 นี้บ้านตี้แม่ทะเนาะ ก็อีกตี้นึ่งตี้มีญาติโยมฟังรายก๋านอยู่นัก บ้านลุกนะ วันตี้ 21 แม่สวาท ป้อแสงแก้วเนาะ บ้านลุกเนาะ ก็จะไป อาตมาก็จะไปร่วมบุญกฐินตวยเปิ้นตวย วันตี้ 23 วัดห้วยแหนนะ ต้านอาจ๋ารย์พระดานุพล มุนิวังโส หรือว่าตุ๊ปี้เก๋นั่นเองนะ ศรัทธา จะนำกฐินไปจ้วยเปิ้น ก็เป๋นกฐินสามัคคี ร่วมกับปี้น้องจาวบ้านเนาะ คลื่นสีขาวของเฮาลำปางจะปากั๋นไปจ้วยเปิ้น วันตี้ 15 นี้ตี้วัดทุ่งตอนเนาะ วัดทุ่งตอนนี่ก็แม่บัวเงิน แม่น้ำเงิน ราชบุรุษ ล้านต๋องราดนา เกยได้ถวายราดนาแก่ครูบาอาจ๋ารย์บ่อยเนาะ แต่เวลาเปิ้นเดินทางผ่านไปก็แวะกิ๋นข้าวกิ๋นป๋าตี้หั้น โยมแม่บัวเงินก็เป๋นสายบุญ เป๋นสะพานบุญหื้ออาตมาหลายเรื่องเนาะ วันตี้ 26 ก็ไปจ้วยงานกฐินของโยมแม่อมรวรรณ เล้ากุล ไปทอดถวายตี้วังชิ้นนะ วัดของอดีตตี้ปรึกษาเจ้าคณะอำเภอวังชิ้นนะ หลวงป้อซึ่งเป๋นญาติของครอบครัวของโยมแม่เนาะ วันตี้ 27 ของหลวงปู่พระครูปฏิภาณธรรมทิน ตี้อันม่อนจอมพ่อ ศรัทธา วันตี้ 29 เนาะ ตี้บ้านของแม่ย่าตุมมา วัดบ้านวังพร้าวเนาะ แล้วก็ตรงกับของหลวงปู่ตั้งธรรมหลวง อาตมาถ้าจะได้ไปวันตี้ 28 เนาะ ศรัทธา วันตี้ 31 วัดบรรพตสถิต 1 2 3 นี้ หลายตี้หลายแห่ง ศรัทธาเลือกไปเอาเนาะ ถ้าบ่ได้เป๋นเจ้าภาพใหญ่เจ้าภาพหลักก็ไห่ฮอมไปต๋ามก๋ำลังทรัพย์ก๋ำลังศรัทธาของเฮา เอาละ ได้อู้จ๋ามาเป๋นเวลาพอประมาณแล้ว เหลือเวลาแหมเล็กน้อยเนาะ สัก 10 นาที ศรัทธาได้โทรเข้ามาอู้จ๋ากั๋นสักเล็กน้อย 0808844173 เนาะ 0808844173 เนาะ โทรมาอู้มาจ๋ากั๋น โทรมาแสดงความคิดเห็นก็ได้นะ หรือว่าจะบอกข่าวสารงานบุญก็เจริญพรได้เลย 0808844173 ใผยังบ่หลับโทรมาเลย หลายคน ฟังแต่เจ๊าแล้วเนาะ เออ ยังบ่หลับเตื้อ โอ้ ยายพรนี่ตึงก่อนเปิ้นก่อนต้านน่ะ เอ้า ฮับแล้วก็อู้แล้ว เจ้า นมัสก๋านเจ้า เออ ไปต้านกฐิน ไม่เอาเลย วันใด 18 19 ติด งานเฮาติดตี้ลำปางเน่อ นี่ก็บ้านโล่งแดงนี่ก็วันตี้ 18 19 น่ะ เจ้า อนุโมทนาบุญโตย ยายพร เจริญพรแม่บัวพัดกุลัน ภาษาธรรมหา เจริญพร บ้านกฐินบ้านแม่เขาก็มีวันตี้ 29 โลธรรมหา โอ้ 29 ละ 29 ตรงกับของหลวงปู่ดอย เปิ้นตั้งธรรมหลวงอี้แม่เฮ้ย ละโพนก็ม่วนแต๊ เออ จ้า จ้า นี่เก่าๆ มันม่วนนะ แต่มหาแต๊ เออ เจ้า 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 ป้อจ๋ารย์ธรรมหานะ สาธุ ก๋ำลังใจ๋ เจ้า เออ วันตี้ 24 จะไปเมืองฝางเน่อ ไปจ้วยตุ๊ปี้เลินแม่ เจ้า ม่อนปิ่น ม่อนปิ่น ตะโปธาราม เจริญพร เจ้า อันนี้แม่แก้วเน่อ เออ ได้โทรหาเนาะ เออ แม่แก้ว เฮ้อ เฮ้อ เนาะ เออ ได้โทรหาแม่ เจ้า เจ้าแม่ อัน บ้านแม่เขาก็มีแล้วกฐิน วันดาวันตี้ 17 วันตี้ 18 เป๋นวันตอนเนาะ อ๋อ พร้อมกั๋น เป๋นกฐินสามัคคีเนาะ เออ ดีแล้วแม่ ได้จ้วยกั๋น เออ บ้านเฮาก็ใผจะฮ้อมเต้าใด ใผจะฮ้อมหยัง อี้ก็ต๋ามใจ๋เอียกอะ เจ้า ดีแล้วเน่อ อนุโมทนาบุญตวยแม่เน่อ เจ้า เจ้า สาธุ เออ ปันกั๋น คนน้อยไปเมืองแม่อายก่อน แม่มะลิวัลย์พิเคราะห์งาน เจ้า ไหว้สาเจ้า เอ้า บ่หลับบ่นอนน่ะ เออ ใส่ชุดเหลืองไปไหนวันนั้นน่ะ ฮะ อ๋อ ฮะ อันสลากวัดธรรมิกวาส โอ้ ม่วน ภายในเจ้า เออ ม่วนนั้นเนาะ เจ้า เออ แล้วอี่แม่กฐินเมื่อใด วันใด กฐินมีบ้านภายใน บ้านภายนอก ศรีละอาดนี่บ่มีเจ้า อ๋อ มีหล่อพระ หล่อพระวันตี้ 18 อ๋อ 18 ตรงกั๋นเนี่ยนะ เออ เจ้า ตรงกั๋น เออ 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 เอ้า ของใผของมันเนาะ เออ ไปม่อนปิ่นวันตี้ 24 ไปแอ่วเน่อแม่เน่อ ตี้ไหนเจ้า ม่อนปิ่นตะโปธารามของตุ๊ปี้เลินน่ะ อ๋อ มันเหมือนไปไก๋นะ แข้งขาบ่ดีหรือเปล่า อ๋อ ต้องมีคนฮับไปก่อน เออ เดี๋ยวจะไปฮับแม่เน่อ เออ สาธุนะแม่นะ เจ้า สาธุ ไหว้สาธุค่ะ อ่ะ แม่อุ๊ยอิน แม่สาบสะเมิง เกือบบ่ตัน เกือบบ่ตัน โอ้ มัน โอ้ นักแล้วไปอะ แล้วก็ปอเวลา เออ ปออันเปิดสายน้อยลงไปอะ เป๋นหยัง แต่ว่าแม่อุ๊ยไปนวดหมอยังถามหาท่านเนี่ยนะ หมอเนี่ย อ๋อ หมอคนนั้นกา มากา เจ้า เจ้า เปิ้นมาอยู่เพชรหมดเหรอ โอ้ แล้วเปิ้นจะปิ๊กเวียงป่าเป้าวันตี้ 21 ละ เออ น่ะ วันตี้ เจ้า 27 28 29 เฮาอยู่เวียงป่าเป้า อ๋อ 21 เปิ้นจะไป จะปิ๊กบ้านละ เดือนไหนเปิ้นก็จะมาเตื้องละ อ๋อ เจ้าแม่ จ้า วัดนี้ วัดแม่อุ๊ยเขาก็มีวันตี้ 25 เหมือนกั๋นเน่อ เจ้า อ๋อ เจ้า เจ้า กฐิน ต้นเงินว่ะ สองอย่าง เจ้า เจ้า สาธุเจ้าแม่ เออ ไหว้สาเจ้า สาธุเจ้า แม่อุ๊ยอิน แม่สาบสะเมิง กฐินต้นเงินว่ะ แม่ก้อมใจคำ นมัสการพระเจ้า บ้านนี้มีวันตี้ 3 เจ้า กฐิน เจ้า ดี ดีแม่ ตี้ 3 4 5 เนาะ ท้ายๆ เนาะ เจ้า วัดโพธิสถิตวันตี้หยังก่อเจ้า 31 เจ้า อ๋อ 31 มันแต่ต้องมาตังใดก็มีเนาะท่านเนาะ เจ้า แม่น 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 เจ้า แต่บุญต้องคนน้อย คนน้อย สาธุเจ้า อ้าว สาธุค่ะ อ้าว แม่บุญนัก วุฒิเดช ปี้น้องตังแม่สาย ปี้น้อง อ้าว แม่บุญนัก สัญญาณเป๋นอะไร เวอเวอวาวะนะ ตังแม่สาย แม่อำพร บุญ แม่อำพร แซ่บูเน่อ เออ แม่อำพร แซ่บู แม่สาย ฟังอยู่ก่อจ้า แม่ย่าผง เทพประสานนะ โอ้ แม่ย่าละอ่อน ดีแล้วกา ดีแล้วกา สถานี เฮ้ ลูกตุ๊ เออ ดีแล้วกา วิทยุอ่ะ ฮะ วิทยุดีแล้วกา ดีแล้วล่ะ อ๋อ สถานีได้ฟังได้แล้วกา แอปเมิน อันนี้ อันเฮาต้องสาขาจะบ่ดีนะ อันนี้ตี้ละปูนตุ๊กแก อ๋อ ฟังตี้ละปูน เจ้า มันรบกวนน่ะ มันเปิดเพลงอะ สองหูกระดังมาเลยอะ เออ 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 ว่าอัน ฝนตกว่าปุ้นน่ะ ตกเป๋นช่วงๆ เป๋นตี้ๆ ไป แต่คืนนี้ก็ตก เออ สั่งฟ้า แบบมีน้ำ ฝนสั่งฟ้า มีเนี้ย เออ ฝน ฟ้าฮ้องปะลึ่งปะลึ่ง เออ นะ เนาะ อ้าว บุญฮักษาเน่อญาติเน่อ แม่ก็นึกว่าบ่ออกแล้วกั๋นนะ สารกะ บ่สบายกะกะ ละปอดตังดอยหน่อย เออ ออกอยู่เจ้า ฟัง เออ บุญฮักษา ตะกี้แม่ก็เป๋นลมวะโต โอ้ เป๋นย่ำหยังลมอะ ห้องน้ำ เข้าห้องน้ำเกี่ยว อ้วนเยอะเยอะ โอ้ ได้พอดี เจ้า เจ้า เอ้า สาธุ ปันกั๋นคนน้อยครับ เจ้า จ๋ารย์กิจก่อน ถวายความเคารพครับตุ๊ลุง เออ อากาศเย็นจ๋ารย์ เย็นเหรอทางนู้นน่ะ เออ อากาศเย็นนะ ดึกหนาว ไม่ดีเท่าไหร่อะ เออ หนาว ดึกหนาวนะ ระวังเป๋นไข้นะ อาจารย์ครับ สาธุครับ แม่บุญนัก วุฒิเดช จะได้ชั่วๆ ตะกี้อะ สัญญาณ ลำโพงอี่แม่มดีนะนี่ โทรศัพท์นี่ เออ ลำโพงอี่แม่มดีเน่อแม่เน่อ ละขวัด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 นี่ แม่บุญไร พงษ์พิงค์ ปี้น้องอำเภอเป้า เจ้า กราบไหว้สาเจ้า ต๋นบุญ เจ้าแม่ สบายดีละเนาะแม่เนาะ บ่าเดี่ยวนี้ สบายดี อยู่ดีมีสุขดี เจ้า แล้วบ่าเดี่ยวนี้จะมีอะหยังแถมแม่ กฐินกา เออ ก็หน้านี่ก็กฐินปุ้นน่ะ ยาวไปเถิงวันตี้ 5 ปุ้นน่ะแม่ นั่นวัดหลวงปู่ดอยเรามีอะหยัง กฐินวันตี้ 27 ตั้งหลวงวันตี้ 29 เองแม่ อ๋อ เดี๋ยวถ้านี่ใก้ๆ เดี๋ยวถ้า จ้า แม่จะตานต้นเงินวันตี้ 19 เนี่ยแม่ วันตี้ 18 เจ้า เจ้า ตี้วัดหลวงนี่นะ เออ เจ้า เจ้า อันนี้เดี๋ยวแม่จะโอนไปตวยเนอะ สาธุค่ะ อ้าว เจริญปอน ศรัทธาญาติโยม เวลาหมด หมดเวลาเนาะ ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง